నాగకవచము. నాగరాజస్య దేవస్య కవచం సర్వకామదం ఋషిరస్య మహాదేవో గాయత్రీ ఛందయీరితః తారాబీజం శివా శక్తిః క్రోధబీజస్తు కీలకః దేవతా నాగరాజస్తు ఫణామణి విరాజితః సర్వకామార్థసిద్ధ్యర్థే వినియోగః ప్రకీర్తితః అనంతో మే శిరః పాతు కంఠం సంకర్షణస్తథా కర్కోటకో నేత్రయుగ్మం కపిలః కర్ణయుగ్మకం వక్షస్థలం నాగయక్షః బాహూ కాలభుజంగమః ఉదరం ధృతరాష్ట్రశ్చ వజ్రనాగస్తు పృష్ఠకం మర్మాంగమశ్వసేనస్తు పాదావస్వతరోవత్ వాసుకిః పాతు మాం ప్రాచ్యే ఆగ్నేయాం తు ధనంజయః తక్షకో దక్షిణే పాతు నైరుత్యాం శంఖపాలకः महापद्मः प्रतीच्यां तु वायव्यां शङ्खनीलकः उत्तरे कम्बलः पातु ईशान्यां नागभैरवः ऊर्ध्वं च ऐरावतोधस्तातु नागभेतालनायकः सदा सर्वत्र मां पातु नागलोकाधिनायकाः। इति नागकवचं सम्पूर्णम्।